네, 제가 모니터 네, 괜찮아요. 이제 됐어요. 네네네. 지금 괜찮은 것 같습니다. 네. 다음 곡 뭐 하나 잔잔한 거 하나 더 갑시다. 이게 서구꽃? 네. 서구꽃.
뭐 이진수 감독님은 우리 현장에서 제가 인사를 드렸고, 네. 모란동백님, 네. 여기 보고 말씀하시는 그래. 아니 이걸 봐야 되니까. 그리고 좀 가까이 가야 돼. 노안이 와서 안 보여. 네. 연세가 있어갖고. 네, 안 그래도 우리 이진수 감독님께서 제가 음향 준비하는데 가물가물 한다고 이제 벌써 제가 제가 그래도 우리 감독님보다는 한참 더 신제품이지 않나요? 관리 상태가 안 좋은가? 연식은 제가 더 괜찮은 것 같은데. 저기 진성이 가수의 님 찾아가는 길 한번 갑시다. 님 찾아가는 길 갑시다. 한번 제가 식전 가수로 이렇게 참 이래서 사람을 잘 만나야 됩니다. 감사합니다. 네. 그리고 우리 영상 김광문 감독님도 함께하고 계십니다. 네. 오늘 무대 왜 감독님들이 많이 안 오셨어요? 대표로 우리 감독님만 오셨나? 그런가 보네. 자, 주세. 나밖에 몰랐던 그 사람 내 곁을 떠나버렸네. 아쉬운 미련만 남겨져 내 곁을 떠나버렸네. 맙소사님인데, 아유, 우리 또 맙소사님께서 오셨어요. 감사합니다.
혹시 신청곡 있으시면, 네, 신청곡 있으시면 받아드립니다. 모란 동백님께서 상상을 숙제를 내셨는데, 우리 모란이 품바가, 조금만 더 주고, 네. 우리 모란이 품바가, 숙제가 오늘 두 곡이었어요. 그래서, 한 곡은 뭐였지? 신발끈. 신발끈하고, 상사화라는 곡을 두 곡을 이제 하다 보니까, 조금 벅찼나 봐요. 그래서 이제 신발끈은 그나마 한 40% 정도 됐는데, 우리 상사화가 조금 더 부족해서 아마 다음 주 공연에나 아마 상사화는 불러줄 것 같아요. 그래서 일단 제가 상사화라는 곡을, 남진의 상사화를, 네, 제가 일단 오늘은 맛배기로 보여드리고, 다음 주 공연에서는 우리 모란이 품바가 아마 열심히 연습해서 아마 여러분께 선보일 것 같습니다. 우리 모란동백님, 네, 이해해 주시기 바랍니다. 이진수 감독님 총성했는데 받으셨어요? 총성 하셨는데, 자, 주세요. 디스코로 주세요.
전기가 오늘 조금 딸리는 것 같아요. 그래서 음량이 조금 좋아졌다가 막 안 좋아졌다가. 네. 우리 저기 은빛 감독님 오셨어요? 아까 은빛 감독님 잠깐 인사하는 거 오셨어요? 아, 은빛 감독님 오셨어요? 아, 그래요. 우리 은빛 감독님 오셨으면 그거 해줘야지. 진설인 가수예요. 사랑 앞에서 그거 남자키에서 방키만 올리셔. 한번 내가 해줘야지. 저번에 실은 저쪽 부평 거기 방송국 가서 한번 하려고 그랬는데 기회가 안 됐어요. 그래서 다음번에 제가 우리 거기에서도 한번 불러줘야 될 것 같아요. 진서인 가수 신곡도 냈던데 뭐지? 아무튼 신곡 냈어요. 싱글로 하는 곡 낸 것 같아요. 주세요 일단. 사랑 앞에서. 진선인 가수 곡이었습니다. 사랑 앞에서. 인간시장. 신곡 인간시장. 신곡 인간시장이요? 예? 진석이 신곡 인간시장. 근데 여기 입력이 돼 있나? 그러니까 우리 진선인 가수가 충전기 사랑이라는 신곡을 냈더라고요. 그래서 충전기 그건 사랑. 옛날 건데. 근데 사랑 앞에서 나는 이제 좀 솔직하게 얘기하는 편인데 사랑 앞에서가 더 좋아. 충전기 사랑은 코드를 꼽아야 되잖아. 코드 꼽을 데가 없어.
별로 뭐 핏바람 거 그래서 중저기사는 네 그래요. 저기 조이 할머님 반갑습니다. 네 어서 오세요. 오늘은 제가 식전이라 그냥 마음 편하게 노래를 그냥 하도록 하겠습니다. 아슬아슬이에요. 아슬아슬 갑시다. 네. 엉이 합시다. 옛날에 갈까요? 네. 옛날에 먼저 가고. 네. 네. 이거. 열심히 살겠습니다. 공연이 한 30분 남았는데 마이크를 제가 조금만 잡고 가도록 할게요. 마이크가 이게 우리 공연자들을 상대로 해서 맞춰놨더니 조금 제가 조금만 손을 보고 가도록 하겠습니다. 네, say, 테스팅. 옹이 보내드리도록 하겠습니다. 옹이 보내드리도록 하겠습니다. 내
엉이 노래를 하니까 이렇게 형들이 좋아해 갑자기. 그동안에 이렇게 있다가 엉이한테 갑자기 막 이렇게. 혹시 뭐 듣고 싶은 곡이 있으셔요? 갑자기 이렇게 또 신청하면 안 나오지. 원래 그러는겨. 뭐? 오은정? 몰라요. 안 돼요. 아이고. 아, 좀 저기 텔레비에 나온 노래를 좀 시켜주셔요. 인생길. 김범용의 인생길. 맞죠? 아, 그거는 제가 그 노래도 몰랐는데 수업하다가 알게 됐습니다. 자, 주세요. 인생길 가봅시다. 여기서는 나 처음 불러보는 것 같은데, 인생길. 네, 마이크. 김범용의 인생길. 네. 네, 김범용. 바람. 귓가에. 네. 네. 이 노래가 원래 이렇게 높았나? 어이씨, 죽는 줄 알았네. 형 쉬운 거를 시켜줘. 사랑불 하네요. 어? 사랑불.
사람들은 우리 뭐라니까 잘 알아. 아니. 아 신사복이야. 사람들 배웠냐? 안 배웠지. 안 배웠대. 어? 아니 사람들은 몰라. 각설이도 뭐 배워서 해요? 시키만 해야지. 아니, 수다적으로 해야지. 응? 아니, 네? 차 안에 빗소리 하실래요? 제가요? 왜요? 차 안에 빗소리? 차 안에 빗소리 주세요. 남자 키로. 여정이니까지? 그래요. 여정이는 그 뭐지? 노래 다른 거? 이 사람을 지켜주세요. 네. 오케이. 일단 차 안에 빗소리 갑시다. 디스코! 그러니 멈춘 시간 되구나. 빗소리가 들리네. 사랑의 빗소리. 사랑했던 그때는 나는 군단처럼 들리네. 추억들이 들리네. 사랑의 빗소리. 나를 맡고 속삭여 주던 그 목소리가 들리네. 이런 말이며 단둘이만 맞지 촉촉히 듣도록 우리 사랑을 했어. 나는 우리 사랑이 나는 사랑이 흔들리는 나의 두 눈에요. 저런 흘러내리네. 빗소리가 들리네. 사랑의 빗소리. 누락에 누락에 있네. 가슴 속을 울리네. 이런 말이며 단둘이만 맞지 촉촉히 듣도록 우리 사랑을 했어. 나는 우리 사랑이 나는 사랑이 흔들리는 나의 두 눈에요. 이처럼 흘러내리네. 흔들리는 나의 두 눈에요. 이처럼 흘러내리네. 네, 감사합니다. 잘해 있어. 옆에요. 이제 몸 풀어쉬어. 아유, 몸 쫙 풀고 이제 안 다자. 죽을 것 같아. 이제 마지막 곡 한 곡 하도록 하겠습니다. 마지막 곡. 마지막 곡을 네, 갈무리하고 건배로 네. 아니 이렇게 하면 된다고. 여기다가 메들리 생성을 하면 이렇게 해서 1절 2절 이렇게 하면 두 곡이에요. 정말